नमो नारायण महाराज, नमो नारायण प्रभु, नमो नारायण, जय हो आगोरी बाबा की, जय हो, जय हो। महाराज आप अमरनाथ यात्रा करके आए? जी ठीक है, बढ़िया है। कहाँ से आए महाराज आप? हम भोपाल से आए। भोपाल? हाँ, मध्य प्रदेश। मध्य प्रदेश से जी। आप महाकाल में रहते हैं ज्यादा? हाँ जी, महाकालेश्वर जी। हाँ अच्छा ठीक है, आप ये आगोरी परंपरा जी। हाँ ठीक है महाराज, आपका गुरु का नाम? महाराज हमारे गुरु का नाम शिवशंकर गिरी। शिवशंकर गिरी जी जी, हमारा नाम ओमगिरी है। ओमगिरी महाराज जी, ठीक है बढ़िया है। महाराज आप फिर अमरनाथ से वापस आए जी? ठीक है, आप पूरा भारत भ्रमण किया महाराज? हाँ अभी थोड़ा सा बाकी है। हाँ अभी जैसे आपके इधर श्री सैलम नहीं गया है। हाँ अच्छा, तो अभी जाने का विचार है। हाँ अच्छा, श्री सैलम। हाँ और बाकी इधर सेतुबंध, रामेश्वर, कन्याकुमारी। हाँ अच्छा, इधर सब हो गया। अच्छा बढ़िया है, बढ़िया है। और इधर नेपाल पशुपतिनाथ, इधर केदारनाथ, बद्रीनाथ। हाँ अच्छा, इधर हो गया। हाँ अच्छा, इधर कामाख्या, गुवाहाटी, बंगाल, इधर हो गया। आगोरी बाबा लोग हम पूरा क्यों महाकाल को पसंद करते? उज्जैन महाकाल को? हाँ क्योंकि वो नगरी है उज्जैन महाकाल की, जहाँ रहते जैसा जिस जगह रहते हैं उसी दे उसी को मानना पड़ता है। हाँ अच्छा ठीक है, कालों की काल महाकाल है ना? हाँ जी, वो सभी की महाकाल है जी। हाँ ये आगोरी परंपरा कैसा चलता है महाराज? आगोरी बहुत गुप्त रहस्य है, ये एकदम शांत, एकदम हाँ, किसी भीड़ भाड़ को पसंद नहीं करता है। हाँ और जहाँ भी अगोरी रहता है वो एकदम शांत मिलेगा और एकांत में मिलेगा। हाँ अच्छा, भीड़ भाड़ में नहीं मिलेगा। हाँ अच्छा, तो उसको शांति चाहिए। अगोरी बहुत शांत परंपरा है। हाँ अच्छा, और एक भय रहता है लोगों में अगोरी, अगोरी नहीं, बहुत सुंदर अगोरी है। हाँ किसी चीज़ का ना तो कोई उसको डर, ना कोई भय, मस्त पड़ा रहता है। खाया तो खाया नहीं, दौड़ धूप नहीं, ना तो कोई बिल्डिंग मांगेगा, ना कोई आश्रम मांगेगा, कुछ नहीं। हाँ। जो मिल गया खाया पिया, नहीं तो पड़ा है। हाँ। कहीं कहीं अघोरी हमारा पड़ा है, शमशान में ही पड़ा रहता है, खाया पिया, उसका जिंदगी को क्या करना है? दो रोटी खाया, भगवान का भजन करना। हाँ यही है अघोरी बाबा ఏమంటున్నారంటే। हाँ మేము శాంతిలో ఉంటాము, ఎక్కడైనా శాంతి కోసం ఉంటాము, మాకు ఒక రెండు రొట్టెలు దొరికితే జీవితం గడిచిపోతుంటుంది, జీవితంలో మాకు ఏది అక్కరలేదు, శాంతిగా ఉంటాము, ఎక్కడైనా ఒక దగ్గర ఉండం, గుప్తంగా రహస్యంగా ఉంటాము మేము, అమర్నాథ్ యాత్ర పోయి నేను రిటర్న్లో వస్తున్నాను, ఇప్పుడు రామ మందిరం దగ్గర కలిసారి అఘోరి బాబా। ఓంగిరి మహారాజ్ ఆప్కనాము, ఓంగిరి మహారాజు వీరి గురు మహాకాళేశ్వరలో ఉంటారు మహారాజ్। ఆపు ఏ జాదా మహాకాళేశ్వర్ మే రైతే ఆపు? హా జీ। అచ్చా మహాకాళేశ్వర్ మరా మెయిన్ నివాస్ హై। ఆ ఆప్కా గురు కా ఆశ్రమ హై? महाकाल में जी। आश्रम का नाम महाराज? हमारे मृगन्नाथ धाम, नारद गुफा के नाम से। हाँ अच्छा, नारद गुफा का। और आपका यात्रा अनुभव बताओ महाराज। और ये रहस्य में बहुत बहुत बाबा लोगम, बहुत सिद्ध पुरुष लोगम रहते ना, एक एक हिमालय में, कई कई गुफे में। हाँ, जंगल में, पहाड़ में। हमारे नर्मदा खंड है, नर्मदा खंड। हाँ जो कि नर्मदा अमरकंटक से चलता है, उधर सब ऋषि साधु महात्मा का उधर भूमि है पूरा। हाँ नर्मदा परिक्रमा शंकराचार्य जी भी। हाँ, किया आदि गुरु शंकराचार्य ने किया। हाँ जी, तो वहाँ सभी साधु महात्माओं का डेरा है दोनों। हाँ, नर्मदा तट पे। हाँ तो वहाँ से अच्छा फिर हमें कहीं लगता ही नहीं, भारत में कहीं नहीं अच्छा लगता। భారత దేశంలోనే అంతకంటే గొప్పగా నాకు ఎక్కడ అనిపించదు నర్మదా కినారము అంటే, నర్మదా నది ఆ నది నదిలోకి కలుస్తుంది, అందులో కంకరరాళ్ళు కూడా శంకర రూపాలు అంటారు, శంకరాచార్య కూడా దాని ఒక అదే మొత్తము అదే పరిక్రమ చేశారు అంటే చుట్టూ ప్రదక్షిణ చేశారు, అక్కడ ఎంతోమంది సిద్ధపురుషులు సాధు సత్పురుషులు ఉంటారు, అంతకంటే మంచిగా నాకు ఎక్కడ అనిపించదు అని ఈ యొక్క అఘోరి బాబా చెప్తున్నారు। बाबाजी वहाँ बहुत सिद्ध पुरुष है ना, वो गुफे। हाँ, गुफे में बहुत पुराना सिद्ध पुरुष है, आज भी बैठा है। हाँ आज भी है, आप जाइए कभी दर्शन कीजिए, परिक्रमा कीजिए। हाँ, तो आपको बहुत सारे साधु महात्मा, बहुत घनघोर जंगल में भी पड़ा हुआ है। हाँ तो वहाँ जाने से क्या है ना, सारी जगह से आपको हिंदुस्तान में मन नहीं लगेगा, लेकिन जो एक बार वहाँ गया तो फिर आने का मन नहीं करता है। कहते हैं कलो तो नर्मदा कल्प वृक्ष, यानी कलयुग में कल्प वृक्ष है नर्मदा।
कलियुगमलो कल्प वृक्षमु नर्मदा नदी अंटुन्नारु कोई भी चीज आज के कलयुग में कल्प वृक्ष नहीं बचा है। हाँ, लेकिन नर्मदा के अलावा कोई कल्प वृक्ष नहीं है जो जाए मस्त। अदि कल्प वृक्षम लांटिदि अदि चाला शांति इस्तुंटुंदि। अंदुकने शंकराचार्युलकु भारत देशम अंता तिरिगिनाक नर्मदा तीरमु పరిక్రమ చేస్తే నర్మదా నదికి ప్రదక్షిణ చేసిన తర్వాత ఆయనకు శాంతి దొరికింది, గురువు కూడా దొరికాడు, అక్కడ తపస్సు కూడా చేసి సిద్ధి పొందారు. శంకరాచార్య కూడా శంకరాచార్యుల వారికి కూడా చాలా నచ్చిన ప్రదేశము ఈ బాబా కూడా అక్కడ చాలా నచ్చుతుందంట ఆ ప్రాంతము నర్మదా తీరము. మహారాజ్ ఆ కొయ్యి బౌత్ సిద్ధ పురుషుకు దర్శనకియా? యా దర్శన చేసి సిద్ధ పురుష నర్మదా ఖండ్ మే सियाराम महाराज जी को तेलिया भटियान में रहते हैं। सियाराम बाबा कितना उम्र है बाबा का? उनका 100 125 से ऊपर उम्र हो चुका है। और आज भी वो इतने हैं कि किसी को कोई काम नहीं करने देते। मतलब 108? हाँ, 8 से भी ज्यादा हो गए। अंटे इनको 20 25 के एयर फेयर चाह रहे हैं। अंटे 125 సంవత్సరాలు ఉంటాయి అంటున్నారు। 120 किलो 20 125 तक। इतना 125 ज्यादा ही है, इससे कम नहीं है। 125 కంటే ఎక్కువనే ఉన్నాయి గానీ ఇంకా తక్కువ లేదు వారికి వయసు। ఆయన చాలా సిద్ధ పురుషుడు సీతారాం బాబా నర్మదా తీరంలో ఉంటారు అంటున్నారు। గుఫ మేరే అయితే మహారాజ్ సీతారాం బాబా नहीं, उनका एक धाम बना हुआ है। धाम अच्छा मोदल चेट किंदने आश्रम एर्पड़ चार अंटर अभी तो उन्होंने बहुत तपस्या किया। बहुत तपस्या, उनका नाम चलता है नर्मदा खंड में। आयन सियाराम महाराज बोलिए, सियाराम महाराज अंटे चिन्न पिल्लल कूडा चेप्तारु अक्कड तेलिया भटियान के नाम। तेलिया भटिया आश्रम का नाम नर्मदा खंड तेलिया भटिया आ प्रांतम पेरु। अभी एक महात्मा जी थे हमारे जैसे गुजरात में बड़ौदा में कोटेश्वर में कमलदास जी महाराज, वो बहुत बुजुर्ग मूर्ति थे। अभी जो हमने परिक्रमा किया था 2015 में महाराज, तो वो शांत हो गए महाराज उनका दर्शन। हाँ महाराज जी बढ़िया है महाराज, तो उनका शरीर शांत हो गया। हाँ महाराज, उनका भी नाम चलता। अभी और भी एक दो महात्मा बहुत अच्छे हैं। हाँ महाराज, बाकी जिनका नाम चलता है पूरे नर्मदा खंड। बढ़िया है, बढ़िया है। और तपस्वी मूर्ति है उन्होंने। చాలా గొప్ప తపస్సులు చేసిండ్రు 125 సంవత్సరాల పైబడి ఉన్న ఆ యొక్క సీతారాం బాబా చాలా గొప్ప పేరు ఉంది ఆయనకి అంటున్నారు మహారాజు. ఓ అభి నర్మదా కినారమే మధ్యప్రదేశ్మే ఓంకారేశ్వర్ నర్మదా కినారమే అవు గోవింద గౌడపాద మహారాజునే తపస్యాకియానా? ఓ శంకరాచార్య అభి మా తపస్యాకియా, శంకరాచార్యుల గురువు అక్కడే ఓంకారేశ్వర్లని తప చేశారు. మరి ఆయన చాలా గొప్ప మహనీయుడు, అక్కడ మహాసిద్ధ పురుషులు ఉన్నారు ఇప్పటి కూడా అంటున్నారు. సీతారాం బాబు 125 సంవత్సరాల వయసులో మరి సిద్ధ పురుషుడు, ఆయన చాలా గొప్ప తపస్సు చేసిన మహానుభావుడు, ఆయన పేరు బాగా ఉంది అక్కడ అంటున్నారు మహారాజ్. అవురు కొయి మహాత్మాయతో బతాయే? అది ఏక और महात्मा जी हैं जिन्होंने अभी नर्मदा मिशन के नाम से अनशन लिया हुआ है। महाराज आज बिना जल पान के ही रहते हैं वो। वो खाते नहीं पीते नहीं, सिर्फ नर्मदा जल से ही चल रहे हैं। काली नर्मदा नदी लो नीलू दागे ब्रतकुतडंट अन्नम दिनाडंट। दादा धुनी वाले के नाम से हैं। दादा धुनी वाला बाबा? हाँ, दादा धुनी सांखेड़ा इंकोक महात्मुडु उन्नाडु दादा धुनी वाला बाबा। आयन गंगा नीलू ओक ग्लास दागे उंटाडु, आयन आहारम तीसुकोडु अंटुन्नारु। निराहार योगी 3-4 महीना से निराहार है। अंटे एवरैते अन्नम तीसुकोकुंटुंटारो वाल्लु नीलू दागुतारो वाल्लु निराहार किंदिके वस्तारो। अनि वन सुरक्षा, नर्मदा का जो वन सुरक्षा है, पेड़ पौधा है, जीव जंतु को बचाना, उनका ये मिशन लेके वो चल रहे हैं। आयन अंटे अहिंसा सिद्धांतान्नि अंदरिकी व्याप्ति चेस्तू एवरु एमी नडुवुन्नारो अदे मन जंतु बलु लियोद्दु अहिंसनि पाटिंचालि अनि आयन दान्नि अंदरिकी प्रचारं चेस्तुन्नारु इप्पुडु अंटुन्नारु महाराज। वो महाराज का ये कितना साल उम्र है? अभी उनका उम्र ऐसे 48 के ऊपर। 48 अंटे 48 సంవత్సరాలు వారి వయసు అంటున్నారు దునివాల బాబా। దునివాల బాబాకు 48 సంవత్సరాల వయసు ఉంది, 50 సంవత్సరాలు అనుకో, ఇంచుమించు 50 సంవత్సరాల వరకు ఉంటుంది। ఇప్పుడు అహింసా సిద్ధాంతాన్ని వ్యాప్తి చేస్తున్నారు, ఆయన నిరాహార యోగి, గొప్ప సిద్ధ పురుషుడు, ఎవరైనా ఆ దర్శనం చేసుకోవచ్చు మధ్యప్రదేశ్లో ఓంకారేశ్వర్లో। ఓ ఏ జగా కా నామ్ మహారాజ్? దాదా ధుని వాలే ఓంకారేశ్వర్ ఖండువా జిల్లా మే పడతా హై। దాదా दादा धुनी वाला बाबा आश्रम ओंकारेश्वर उ सांकेड़ा अने जिल्ला ओंकारेश्वर मध्यप्रदेश अर्मदा किनारू नर्मदा नदी परिक्रमा चेस्तुंटे अदे
మనం ప్రదక్షిణ చేస్తుంటే వస్తుంటుంది. ఎవరైనా దర్శనం చేసుకోండి, అడ్రస్ కూడా చెప్పినాము. మహారాజు ఓ భౌత్ భౌత్ సిద్ధ పురుషు తా పైలే अभी भी बहुत सिद्ध पुरुष लोगों में बहुत है, बहुत सारा ऐसा है जो कि दिखाई नहीं देता है। अभी जैसे हमारे इधर सूलपाणेश्वर जंगल है, या इधर गुजरात बड़ोदरा साइड में जंगल, बहुत बड़े जंगल हैं जिनमें साधु महात्मा दर्शन भी नहीं देते हैं, उनमें छुप के ही रहते हैं, कोई जाता है तो भगा देते हैं। कौन तमंद महनीय अगौरल उठारो वाले दगर को वस्ते अरस्तार दगर की राणी वो को मंद गुप्त रहस्य उठार एवर की कनपयर दगर की राणियर కొంతమంది మాయమైపోయి కూడా పోతుంటారు, ఎవరికి కనిపించరు, దగ్గరికి రానియరు, ఎవరన్నా అక్కడ పోయినా అరుస్తారు, కోపమవుతారు, లేదంటే మాయమైపోతారు, లేదంటే కనిపించకుండా ఉంటారు, గుప్తంగా రహస్యంగా ఉంటారు, ఎవరికి కనిపించరు, మరి చాలా గోప్యంగా ఉంటారు అని చెప్తున్నారు ఈ అఘోరి బాబా. బాబాజీ మహారాజ్, అవి ఓంకారేశ్వరం రస్తామే గుపేమే హర్ గుపేమే ఏక్ మహాత్మయనా కుటియా బౌత్ కుటియా హే ಅವರು ಏಕ ಮಹಾರಾಜನೇ ಓಂಕಾರೇಶ್ವರ ಮೇ ಕಿನಾರ ಮೇ ಓ ಪರಿಕ್ರಮ ಕಿನಾರ ಮೇ ಓ ಚಟಕ್ ಬಾಬಾಯನಾ ಚಟಕ್ ಬಾಬಾ ಅಯ್ತೇ ಮೀರೇಮೋ ಅನ್ಕುಂಟಾರು ಮನ ತೆಲುಗು ಆಯ್ನ ಗೋಪಾಲನಂದಗಿರಿ ಮಹಾರಾಜು ಏನ್ ಚೇಸಿಂಡು ಚಟಕ್ ಬಾಬಾ ಉಂಟಾಡು ಅಂತಾರೆ ಕದಾ ಆಯ್ನ ಪೇರು ಚೆಪ್ಪಂಗನೇ ಇಂಕ ಚೂಡು ವೀರು ಕೂಡ ಗುರ್ತುಪಡ್ತಾರೆ ಮೀರು ಪಾತ ಸ್ಟಾರ್ಟಿಂಗ್ಲೋ ಕೆಎಂಸಿ ಸ್ಟಾರ್ಟಿಂಗ್ಲೋ ಗೋಪಾಲನಂದಗಿರಿ ಮಹಾರಾಜು ತೋಟಿ ಒಕ ಇಂಟರ್ವ್ಯೂ ತೀಸ್ತೇ ಅಂದ್ರೆ ಆಯ್ನ ಏನ್ ಚೆಪ್ಪಾಡಂತೆ ಚಟಕ್ ಬಾಬಾ ಗುರಿಂಚಿ ಗೊಪ್ಪ ಚೆಪ್ಪಾರು ಚಟಕ್ ಬಾಬಾ ಉನ್ನಾರಾ ಅಂತ ನಾನು ಅಡಿಗೆ ಮರಿ ಅವನು ಉನ್ನಾರು ಓ ಚಟಕ್ ಬೌತ್ ಚಮತ್ಕಾರಿಯನಾ ಅಂತ ಚಾಲಾ ಲೀಲಾ ಮಹಾ ಅಂತ ಮಹತ್ವ ಕಲಿಗಿನ ವಾಡು ಚಟಕ್ ಬಾಬಾ ಅನ್ನ ವೀರು ಕೂಡ ಗುರ್ತು ಚೇಸ್ತಾರೆ ಅದು ಹೇ ಮಹಾರಾಜ್ ಇಪ್ಪಡಿ ಕೂಡ ಉನ್ನಾರು ಚಟಕ್ ಬಾಬಾ ಚಿನ್ನ ರಾತಿ ಗುಹಲೋ ಉಂಟಾರು ಓ ಜಾಗಾ ಕನ್ನ ಮಹಾರಾಜ್ ಚಟಕ್ ಬಾಬಾ ಇದರ ಖಲ್ ಘಾಟ್ ಕೆ ನೀಚೆ ಖಲ್ ಘಾಟ್ ನರ್ಮದಾ ಕಿನಾರೆ నర్మదా నది తీరంలో కాల్ ఘాట్ అంటారండి. కాల్ ఘాట్లో నాఖూన్ వాలే బాబా నాకు నాకు అంటే పెద్దగా నాలుగు నాలుగు ఫీట్లు ఐదు ఫీట్ల గోర్లు ఉన్నాయంట ఆయనకు. నాఖూన్ వాలే బాబా అంటే గోర్లున్న బాబా అంట ఆయన పేరు. ఆ గోర్ హనుమాన్ టేకి హనుమాన్ టేకి అనే ప్రాంతంలో గోర్లున్న బాబా ఉన్నాడు. దాని పక్కనే ఈయన చటక బాబా ఉంటాడు. ఆయన మహాలీల పురుషుడు సిద్ధ పురుషుడు అంటున్నారు. ఓ జాగాక నాము కాల్ హనుమాన్ టేకి हनुमान टेकली. हाँ हनुमान टेकली वो टापू है नर्मदा तट पे, उसी पे नाम से ही है वो हनुमान जरा कोंडा मीदा उन्ना टेतलो उंटा एतलो उंटादी ना हनुमान टेकरी अंटा जागा पेरु आस्ता आ योक स्थलम पेरु खाल घाट अंटा अन्नी घाट्लु उंटाय अन्नमाट ओक्कोक दानिकि ओक घाट उंटादी अक्कड कूडा खाल घाट अंटारु. खाल घाट अनि अडिगिते एवरैना चेप्तारु नर्मदा नदी तीरंलो अक्कड चटक बाबा नि दर्शनं चेसुकोवच्चु. गोपालानंद गिरी गारु कूडा గోపాలనంద గిరి బాబు కూడా చాలా గొప్ప చెప్పారు వారి గురించి. మీరు చటక్ బాబు చాలా లీలా పురుషుడు, ఏమి లేవుండవు ఆయన తానే ఏముండవు కానీ పోయిన వాళ్ళకి ఎలా రొట్టెలు పెడతాడు, అన్నం అది అన్నం పెడతాడు, ఏముండవు ఆయన దగ్గర ఉండడానికి ఉండవు, కడగడానికి తుడవగడ ఉండవు. మహా మహిమానిమితుడు సిద్ధ పురుషుడు దర్శనం చేసుకోండి చటక్ బాబాని. ఓ చటక్ క్యాకా చమత్కార దికాతే ఓ చటక్ బాబా ఉనికే పాస్ కై చమత్కార హై ఉనికే ఖానే పీనే కే లియే కుచ్ నహీ రహతా లేకిన్ ఫిర్ భీ సబ్ కుచ్ కర్తే రహతే హై. ఇంకా చూడండి కిత్నా భీ జావో कोई नर्मदा परिक्रमा करके कोई भी जाता है तो भूखा प्यासा जाएगा, बाबा के पास कुछ नहीं है, उनके सारा कुछ उनके पास जमा रहता है. చూడండి ఎంత అద్భుతంగా చమత్కారి है ఉంటాడు. ఇంకా చాలా గొప్ప లీలా మహాత్ముడు, చమత్కారి అంటే చాలా లీలా మహాత్ముడు, చాలా మహిమాన్వితుడు అంటున్నారు. అయితే ఆయన దగ్గర ఏమి ఉండదంట, ఒక కై ఆశ్రమ భీ బన్వా దియో ఉన్నోనే. అయితే ఇప్పుడు ఈ మధ్యలో చిన్న ఆశ్రమం లాగా కూడా అయింది. అందులో పోతే ఏమి ఉండవు, కాలి గోడలే తప్ప పాత్రలు ఉండవు, భోజనం సామాగ్రి ఉండదు, వండడానికి ఉండవు, ఏమి ఉండవు. కానీ ఎంతమంది పోయినా భోజనం లేకుండా పెడుతుంటాడు. అసలు అదే ఈయన చమత్కారం, ఈయన లీల. ఇక ఏ అర్ధరాత్రి పోయినా భోజనం అప్పటికప్పుడు ఆయన పెడుతుంటాడు. అదే ఇది ఆయన వండడు, ఆయన కడగడు, తుడవడు, సేవకులు కూడా లేరు, ఆడ దగ్గర ఏం సామాగ్రి కూడా ఉండదు, ఒట్టి కాలి గోడలేదప్ప అందులో. కానీ ఆయన ఎంతమంది పోయినా ఏ అర్ధరాత్రి పోయినా భోజనం పెడతాడు. అదే ఆయన లీల, అదే ఆయన మహిమ. మరి ఎవరి ఆకలితోటి అయితే ఉండరు, ఆ అడవిలో ఏమి దొరకదు కాదు, యాత్ర చేసి అలసిపోయి చెమటొచ్చి ఆ కాళ్ళు నొప్పులతోటి ఒళ్ళు నొప్పులతోటి చాలా సాధు సంతులు భక్తులు కష్టాల్లో పోయినప్పుడు అక్కడికి పోయినప్పుడు బాబా దగ్గరికి వెళ్ళినప్పుడు తినమని ఆయన అసలు ఎట్లకి వెళ్ళొస్తుంది అనేది అదే గొప్ప మహిమ ఆయనది. ఎవరికి తెలియదు అంటున్నారు, అదే గొప్ప సిద్ధపురుషుడు ఆయన. ఎంతమంది పోయినా పోయినా లేదనకుండా భోజనం దొరుకుతుంది అక్కడ, మంచి అద్భుతమైన భోజనం దొరుకుతుంది, ఏమీ ఉండవు మళ్ళీ అక్కడ. అదే ఆయన చమత్కారి, ఆయన లీల అంటున్నారు. మహారాజా అబు ఆపు కెతనా బార్ గయా ఓ చటక చటక్ బాబా కా పాస్ హమ్ తీన్ బార్ గయా తీన్ బార్ గయా ఏక్ బార్ పైకమా మే కియా జబ్ మిలే తే హా ఉస్కే బాద్ మే దో బార్ ఔర్ దర్శన్ కర్నే గయా. ప్రతి ఒక్కరు కూడా ఓంకారేశ్వర పరిక్రమం చేయండి, అదే నర్మదా నది పరిక్రమం చేయండి. అంటే పరిక్రమ అంటే ప్రదక్షిణ. కెతనా సాల్ లగ్తాయే మహారాజు ఓంకారేశ్వర పరిక్రమకెళ్ళి?
ओमकारेश्वर या नर्मदा का? हाँ नर्मदा का। नर्मदा का 3 साल 3 महीना 13 दिन लगता है। अंटे 3 సంవత్సరాల 3 నెలల 13 రోజులు అంట 3 సంవత్సరాల 3 నెలల 13 రోజులు పడుతుంది నర్మదానదికి మొత్తము ఒక పద్ధతి ప్రకారము పరిక్రమ అదే ప్రదక్షిణ చేయట కోసము అప్పుడు ఏమి లేకుండా ప్రదక్షిణ చేయాలి అక్కడే ఇక ఎవరన్నా పెడితే భోజనం తినాలి లేదంటే లేదు ఖాళీగా వాళ్ళు ఎవరన్నా తీసుకుపోయినా ఒకప్పుడు దొంగలు ఉండ్రి కొట్టి లాక్కుంటుండ్రి ఇప్పుడు ఏమి ఖాళీ చేతుల్లో చేస్తుంటే ఎవరో ఆశ్రమంలో భోజనాలు పెడతానే ఉంటారు అవి కోరి ఖాళీ హాత్సే జానా యాత్ర పరిక్రమ చూడండి ఖాళీ చేతులతోటే చేయాలి ఏం తీసుకెళ్ళొద్దు అది నియమం అంట బినా చెప్పల్కే हाँ बिना चप्पल का जिस जैसा का जैसा श्रद्धा है कर सकता है। हाँ अच्छा चप्पल की भी करते हैं बिना चप्पल की भी करते हैं वो बहुत ये गम है कांटों का भरा बालू गरम कई चीजें तपती हैं। हाँ बालू में चलते हैं कांटे भी रहते हैं। हाँ तो मारा जंगली कांटे तो उनके चप्पल भी डाल के चलते हैं। हाँ और साधु महात्मा कई लोग तपस्या ऐसे भी चलता है। हाँ तो साधु लेते चप्पल ले कुंडने प्रदक्षिण जस्तर पवित्र रंग बाविस्तर अंटुनारो किसी को कुछ नहीं होने देते। हाँ हाँ परीक्षा तो लेते आप बचपन से साधु? हाँ बचपन बाल ब्रह्मचारी ये ना चाल ब्रह्मचारी कितना उम्र में साधु हो गए आप? हम ऐसे ही हो गया 13-14 అంటే నేను ఓ పద ఓ అంటే 13 సంవత్సరాల వయసులో నేను సాధువుగా మారిపోయినా ఆప్ కెత్నా ఉమరే మహారాజ్ ఆప్కు 38 సార్ 38 సార్ 38 సంవత్సరాలు నాకున్నాయి 13 సంవత్సరాల వయసులో నేను సాధువుగా మారిపోయినా అంటున్నారు ఆప్ పూరా భారత్ మే పూరా ఏ కేదార్నాథ్ బద్రీనాథ్ ఓపి గయా మణిమహేష్ మణిమహేష్ ఓ చోటా కైలాస్ ఓం పర్వత్ అచ్చా ఠీకే ఆప్కా యాత్రా కా ఔర్ అనుభవ మహారాజ్ ఏ యాత్ర బహుత్ భారత్ పూరా యాత్రా కియా నా यात्रा अच्छा है जहाँ भी जाते हैं साधु महात्मा के डेरे हैं रहते हैं आनंद भजन पूजा करते हैं। और हमारा ज्यादातर नर्मदा खंड से मन कहीं जाता नहीं एक्वा नर्मदा तीरमलोने उंटानु ఇక అప్పుడప్పుడు ఎప్పుడన్నా వెళ్తుంటే అక్కడక్కడ ఉత్తర మన హిమాలయలో అక్కడక్కడ యాత్ర చేసి వస్తుంటాను ఏదన్నా ఉంటే ఆశ్రమాల్లో అక్కడక్కడ సాధు సిద్ధపురుషుల దగ్గర ఆగుతుంటాను అంటున్నారు ఏ ఊరు ఆపు బహుతు సిద్ధపురుషుకు దర్శనకియానా మహారాజు బహుతు బహుతు సిద్ధ మహాత్మాకు दर्शन बहुत सिद्ध महात्मा के लिए बहुत सारे महात्मा है हमारे जैसे यहाँ भोपाल में पड़ता नारद गुफा उसमें भी बड़ा बड़ा साधु महात्मा तपस्या किया है अभी जैसे राम के अंदर अयोध्या का जो कनक भवन के महाराज जी हैं वो उन्होंने अभी 40-45 दिन हमारे इधर नारद गुफा में तपस्या किया है। अच्छा బహుత్ బడ గుఫా హై అంటే గొప్ప గొప్ప సాధు మహాత్ములు ఇక్కడ నర్మదా నది తీరం భోపాల్ లో ఉంటుంది అది జంగల్ మే పహడ్ మే చాలా నారద గుహ అని ఉంటుంది నారద గుహలో గొప్ప గొప్ప మహానుభావులు తపస్సు చేసి తర్వాత పోయి ఆశ్రమాలు కట్టుకొని గొప్ప వాళ్ళు అయ్యారు అయోధ్యలో కూడా ఒక సీతారాం బాబు ఉంటాడు చాలా గొప్ప సిద్ధ పురుషుడు ఆయన వారు కూడా వచ్చి ఇక్కడ తపస్సు చేశారు ఎందరో మహనీయులు తపస్సు చేశారు ఆ నారద గుహ చాలా గొప్పది ఎందరో మహనీయులు తపస్సు చేసి పోతుంటారు ఆశ్రమాలు కట్టుకొని గొప్ప వాళ్ళు అవుతుంటారు అలాగే ఎంతో ఇప్పటి కూడా ఎంతో మంది సిద్ధ పురుషులు అక్కడ నారద గుహలో ఉన్నారు అది భోపాల్కు దగ్గరలో కొండ మీద అరణ్యంలో ఉంటుంది అని చెప్తున్నారు మహారాజ్ अवधेशानंद महाराज। हाँ महाराज इन्होंने भी 45 दिन उस गुफा में दर्शन हवन अनुष्ठान किया था। हाँ उसमें रहा तपस्या किया। కొత్త ఢిల్లీలో చాలా పెద్దది ఢిల్లీ में संसद बना जा। हाँ महाराज ఓ కొత్త ఢిల్లీలో చాలా పెద్దది ఉదాసీన కాడది చాలా పెద్ద ఆశ్రమం ఉంటుంది చాలా పెద్ద సేవ చేస్తాడు ఆ మహనీయుడు కూడా ఆ నారద గుహల్ని తపస్ చేసిపోయి ఆశ్రమం కట్టుకొని గొప్పవాడయ్యారు అంటే ఆ నారద గుహలో ఒకసారి తపస్ చేసి వెళ్ళిన వాళ్ళు కూడా గొప్ప గొప్ప ఆశ్రమాలు కట్టుకొని గొప్ప పేరుతోటి ఉన్నారు అని ఆ గుహ యొక్క మహిమ చెప్తున్నారు ఎందరో సిద్ధపురుషులు తపస్ చేసిన ఆ గుహ అవి బి బౌత్ మహాత్మ ఏ మహారాజ్ ఇప్పుడు కూడా ఆ నారద గుహలో చాలా మంది పోతుంటారు వస్తుంటారు ఇప్పుడు కూడా చాలా మంది మహనీయులు ఉన్నారు నారద గుహ కెతనా లంబే మహారాజ్ నారద గుహ కోయి పతా నీ అజిత్గా 10 సాల్ సే హమ్ ఘూమ్ రహే అభీ తక్ దేఖ్ నహీ పాయే 10 సంవత్సరాల నుంచి నేను ఆ సైడ్ యాత్ర చేసిన గానీ చాలా పెద్దది ఇంతంత అని చెప్పడానికి లేదు అంటున్నాడు బౌత్ బి సెక్రాయే మహారాజు 20 ఎకరా అంటే మన కదలివనంలో ఉన్నట్టుగా పెద్ద అంటే అది ఒక 20 ఎకరాలంత గుహ వెడల్పుగా ఉంటుంది అందులో స్వరంగ మార్గాలు ఉంటాయి మహాకాలుకు కాశీకి హిమాలయ మేబీ రస్తా హే వాసే హా ఔర్ గుఫో మే తో జావోగే తో డర్ లగేగా లేకిన్ యీ గుఫా ఏక ఐసీ ఐస్ కే అందర్ జానే మే కుచ్ భీ నహీ మిల్తా సాఫ్ అంటే కొన్ని గుహల్లో వెళ్తే భయం వేస్తుంది కానీ ఈ గుహ ఎట్లా ఉంటుంది అంటే పెద్దగా ఉంటుంది ఒక హాల్ లాగా ఉంటుంది హాల్ లాగా ఉంటుంది కనుక అక్కడక్కడ చిన్న చిన్న గదుల్లాగా ఉంటాయి అక్కడ తపస్సు చేసుకోవచ్చు భయమేనా అనిపించదు మిగతా గుహలు భయం అనిపిస్తాయి అంటాడు
वहाँ से स्वरंग मार्ग भी है महाराज अंत अड़ स्वरंग मार्गा भारत देश में प्रमुख मैं यात्रास्थल को अड्डी दारूड एनो उ ठीक है महाराज आपको धन्यवाद धन्यवाद आप ओम नमो नारायण जय महाकाल जय जय महाकाल जय महाकाल जय जय महाकाल हर हर महादेव।